నమస్తే, నేను సిరి. నేను చూసినట్టయితే యుఎస్ ఎలక్షన్స్లో అయితే ట్రంప్ ఏ విధంగా గెలిచారో మనం చూసాం. అయితే ట్రంప్ గెలవడానికి వెనకాల కథ ఏంటి, ఎవరు చేస్తే ట్రంప్కి ఇంత విజయ డంక మోగించే ఇది దొరికింది అనే అంశాన్ని మనకి వివరించడానికి మనతో పాటు ఉన్నారు ప్రముఖ సీనియర్ జర్నలిస్ట్, పొలిటికల్ అనలిస్ట్ csrao గారు. నమస్కారం సార్. నమస్తే సార్. ఇప్పుడు చూస్తుంటే యుఎస్లో మనం చూసాము, అసలు ఒక హోరీ టఫ్ ఫైట్ ఇద్దరికి, కమలా హ్యారిస్ గారికి ఉన్న ట్రంప్ గారికి జరిగిందేమో అనిపించింది. కానీ ఎట్టకేళ్ళకైతే విజయం అనేది ట్రంప్కి దక్కింది. కానీ ట్రంప్ గెలవడానికి గల కారణాలు ఏంటి, దాని వెనకాల ఉన్న వ్యక్తులు ఎవరు ఇంత కష్టం చేస్తే మరి ఈరోజు ట్రంప్కి విజయ అవకాశాలు దక్కించుకున్నారు అనే చూస్తే ఎవరున్నారు, అసలు ఎవరు ఇంత కష్టపడ్డారు? ఇవి అసలు ఇది మొత్తం వెనక సీక్రెట్స్ తీసుకుంటే విజయ రహస్యాలు అంటారు. ఏదైనా ఒక ఎలక్షన్ జరిగినప్పుడు కానీ లేదా ఒక ఇన్సిడెంట్ జరిగినప్పుడు కానీ దాంట్లో నుంచి విజయం సాధించినటువంటి దాన్ని తీసుకొని ఆ విజయానికి గల కారణాలు ఏంటి అనేది తెలుసుకుంటే కనుక ఫర్దర్గా కొంతమందికి ఉపయోగపడే అవకాశం ఉంటుంది. అలాగే పర్సనల్గా కూడా ఒక వ్యక్తిని చూసినప్పుడు ఆ వ్యక్తిలో ఉండేటువంటి పాజిటివ్నెస్ ఏంటి, పాజిటివ్ పాయింట్స్ ఏంటి తీసుకుంటే కనుక నీకు ఆ వ్యక్తి మీద గుడ్ ఒపీనియన్ కలుగుతుంది. నెగిటివ్ పాయింట్స్ తీసుకుంటే బ్యాడ్ ఒపీనియన్ కలుగుతుంది. నీకు విజయం కావాలా లేకపోతే ఓటమి కావాలని తెలుసుకుంటే కనుక విజయం కావాలంటే విజయానికి రహస్యాలు ఏంటి తెలుసుకోవాలి. ఇప్పుడు అమెరికాలో ట్రంప్ విజయానికి గల రహస్యాలు ఏంటి అనేది కనుక తెలుసుకుంటే ఆశ్చర్యం కలుగుతుంది వాస్తవంగా. ఎందుకనంటే కమలా హ్యారిస్ అలాగే ట్రంప్ ఇద్దరు హోరాహోరీగా వాళ్ళు ప్రచారం చేశారు. సర్వేలు కూడా హోరాహోరీగా ఉన్నట్టు ఇచ్చాయి. నిజంగా అసలు ఫలితం కూడా అంత ఈజీగా తేలదు. అక్కడ ఉండేటువంటి సిస్టమ్ ప్రకారం హోరాహోరీ ఫైట్ జరుగుతుంటుంది అని చెప్పి అనుకున్నారు. కానీ చాలా అవలేలుగా ట్రంప్ గెలిచేశాడు. ఎగువ సభ దిగువ సభ రెండింటిలో కూడా ట్రంప్ రిపబ్లికన్స్ కైవసం చేసుకున్నారు. దీనికి రహస్యం ఏంటి అనేది కనుక తీసుకుంటే వెరీ సింపుల్ అనమాట. కమలా హ్యారిస్ ఏం నమ్ముకుందంటే మెయిన్ స్ట్రీమ్ మీడియాని నమ్ముకుంది. కమలా హ్యారిస్ మెయిన్ స్ట్రీమ్ మీడియా అంతా మెజారిటీ కమలా హ్యారిస్ వైపు ఉంది. సర్వే సంస్థలు కూడా కమలా హ్యారిస్ వైపే ఉన్నాయి. ఎందుకు ఈ మెయిన్ స్ట్రీమ్ అంతా కమలా హ్యారిస్ రావాలని కోరుకున్నాయి, కమలా హ్యారిస్ వెంట నడిచాయి. బట్ ట్రంప్ వెంట ఓన్లీ డిజిటల్ మీడియా ఉంది. ఓన్లీ డిజిటల్ మీడియా. ఈ ఫైట్ అమెరికా ఎన్నికల్లో జరిగినటువంటి ఫైటు ట్రంప్ వర్సెస్ కమలా హ్యారిస్ కాదు. మనకు కనిపిస్తుంది ట్రంప్ వర్సెస్ కమలా హ్యారిస్ అని, కానీ డిజిటల్ మీడియా వర్సెస్ మెయిన్ స్ట్రీమ్ ఫైట్ నడిచింది అక్కడ. దాంట్లో డిజిటల్ మీడియా విన్ అయింది. ఇక్కడ చూస్తే ఇప్పుడే ఎలన్ మస్క్ గారు ట్విట్టర్ని ఇట్లా వదిలేశారు ట్రంప్ కోసం అని చెప్పేసి కూడా కొన్ని వార్తలు వచ్చాయి సార్. అంటే ఎలన్ మస్క్ గారు సపోర్ట్ కూడా ట్రంప్కే చేశారు. అంటే ఇప్పుడు మీరు డిజిటల్ మీడియా అన్నారు కాబట్టి నేను ఈ మాట అడగాల్సి వస్తుంది. అంటే ఎక్కడైతే బ్యాలెట్ ఓటింగ్ ఇదంతా ఉంది కూడా ఫస్ట్ నుంచి కూడా తను మాట్లాడడం జరిగింది. ఇవన్నీ కూడా ట్రంప్కి సపోర్ట్ చేస్తున్నట్టే అనిపించింది. సో ఎలన్ మస్క్ ఉండబట్టి చాలా మంది ఓటేశారు అని అనుకోవచ్చు. మరి అది ఆల్రెడీ ట్రంపే చెప్పాడుగా. బికాస్ ఆఫ్ ఎలన్ మస్క్ అండ్ ఆంధ్ర అల్లుడు వీళ్ళిద్దరు కలిసి నన్ను గెలిపించారని చెప్పాడు కదా. చాలా క్లియర్గా ట్రంపే చెప్పాడు. ట్రంప్కి తెలుసు కదా. యాక్చువల్గా ట్రంప్కి అంత క్రేజ్ లేదు. ఎందుకంటే ట్రంప్ పికిల్ మైండ్ అని చెప్పి అందరికీ ఒక ఒపీనియన్ ఉంది. కానీ అలాంటి ట్రంప్ని ఫోకస్ చేసి అమెరికా ఫస్ట్ అనేది చేసుకొని అమెరికాకి ఇవే లాస్ట్ ఎలక్షన్స్, ట్రంప్ గెలవకపోతే ఇంకా అమెరికా లేదనేది ఎలన్ మస్క్ పెద్ద ఎత్తున ప్రచారం చేసేసాడు. అంటే మేక్ ఇన్ అమెరికా లాంటి ప్రచారం అంటారా? ఇప్పుడు ట్రంప్ ఫస్ట్ పెట్టుకున్నది అమెరికా ఫస్ట్, మేక్ ఇన్ అమెరికా కాదు, అమెరికా ఫస్ట్. అన్నిట్లో అమెరికా ఫస్ట్. అమెరికా వాళ్ళకే ఫస్ట్ ప్రయారిటీ. అన్ని చాలా క్లియర్గా చెప్పారు కదా. ఉద్యోగాలు ఏంటి అసలు చాలా క్లియర్గా ఆయన ఏం చెప్పాడు, 10 లక్షల మంది ఇక్కడికి మైగ్రేట్ అయి ఉన్నారు, వలస వచ్చి ఉన్నారు, అక్రమంగా ఉన్నటువంటి వాళ్ళు అని చెప్పి లెక్కేసాడు ఆయన. సుమారుగా లెక్కేసి 10 లక్షల మంది ఉన్నారు, ఈ 10 లక్షల మందిని మొత్తాన్ని పంపించేస్తాను, నన్ను గెలిపిస్తాను చెప్పి అన్నాడు. అక్కడ ఉండేటువంటి శ్వేత జాతీయులు అందరూ పొలవమని ఓట్లు వేశారు. టౌన్ లేదు, సిటీ లేదు, పల్లెటూరు లేదు, అందరు కలిపి అసలు ఆ స్టేట్ అని లేదు, ఈ స్టేట్ అని లేదు, మొత్తం అప్పుడు దాకా ఏంటి బ్లూ స్టేట్స్ అని, రెడ్ స్టేట్లు అని, స్వింగ్ స్టేట్లు అని, ఇట్లా రకరకాలుగా ఈక్వేషన్స్ అన్ని గందరగోళం చెప్పారు. ఏమి లేవు. 10 లక్షల మంది అక్రమ వలసదారులందరినీ పంపించేస్తానన్నాడు. దానికి అందరూ అట్రాక్ట్ అయిపోయారు. ద్రవ్యోల్బణం ఉంది, రేట్లు పెరిగిపోయినాయి, అసలు అమెరికాలో బతికేటువంటి పరిస్థితి లేదు, కాబట్టి మీరు నాకు ఓటేయండి అన్నాడు. వేసేసారు. నిరుద్యోగ సమస్య పెరిగిపోయింది అక్కడ. ఉద్యోగాలు లేనటువంటి పరిస్థితులు లోకల్లో వాళ్ళకి.
కాబట్టి అక్కడ ఉండేటువంటి వాళ్ళు ట్రంప్ని ఆదరించారు. ఇదే కారణం. ఇప్పుడు రష్యా ఏదైతే యుద్ధం ఉందో దాన్ని కూడా నేను ఆపేస్తాను అని చెప్పేసి పుతిన్తో ఉన్న ఫ్రెండ్షిప్ వల్ల ఇది నేను ఆపేస్తాను, దీనికి ఒక ఎండ్ కార్డ్ పడుద్దని కూడా తను చెప్పడం జరిగింది. అవన్నీ నామినల్ జరగవంట. అవన్నీ ఉంది, అవన్నీ నామినల్. ఆ ప్రచారం అంతా నామినల్. అక్కడ పనిచేసింది ఏంది? లోకల్గా నిరుద్యోగం పెరిగిపోయింది, ఉద్యోగాలు లేవు. ఏదైనా ఉద్యోగాలు ఉన్నాయంటే వలస వచ్చినటువంటి వాళ్ళకి ఉద్యోగాలు ఉన్నాయి. అక్కడ తినడానికి తిండి లేనటువంటి వాళ్ళు 17% మంది ఉన్నారని చెప్పేసి లేటెస్ట్గా వచ్చినటువంటి రిపోర్టు. ఇలాంటి పరిస్థితుల్లో మనం ట్రంప్ని గెలుచుకుంటే అమెరికాలో ఉండేటువంటి వాళ్ళకి ఉద్యోగాలు వస్తాయని నమ్మారు. దాన్ని సోషల్ మీడియాలో బాగా ఎలివేట్ చేశారు. సోషల్ మీడియా బాగా ప్రచారం చేసింది. ఇప్పుడు ప్రతి ఒక్క మెయిన్ స్ట్రీమ్ మీడియాలో వాళ్ళు చెప్పింది ఏంది? కమలా హ్యారిస్ వస్తే కనుక దేశం యొక్క ఆర్థిక పరిస్థితి బాగుంటుంది, తర్వాత ఈ అబార్షన్కి సంబంధించినటువంటి అంశాలు ఇవన్నీ కూడా ప్రచారం చేశారు మెయిన్ స్ట్రీమ్ మీడియాలో. సోషల్ మీడియాలో ఏం చేశారు? యూత్ని టార్గెట్గా చేసుకున్నారు. కొత్తగా నమోదైనటువంటి ఓటర్స్ ఎక్కువ ఉన్నారు, న్యూట్రల్ ఓటర్స్ ఎక్కువ ఉన్నారు. సో వాళ్ళ మీద ఇన్ఫ్లుయెన్స్ ఏంది? సోషల్ మీడియా. ఎగ్జాంపుల్, సరే అమెరికా దాకా వెళ్లకుండా మనం ఎగ్జాంపుల్ తీసుకుందాం. మన ఎగ్జాంపుల్ తీసుకుంటే తెలంగాణ, ఆంధ్రప్రదేశ్లో జరిగినటువంటి ఎలక్షన్స్ తీసుకున్నాం. 2023లో తెలంగాణలో జరిగినటువంటి ఎలక్షన్స్, 2024లో ఆంధ్రప్రదేశ్లో జరిగిన ఎలక్షన్స్ రెండు తీసుకుంటే కనుక 2023లో ఏం జరిగింది? అసెంబ్లీ ఎన్నికల్లో తెలంగాణలో మొత్తం మీడియా మొత్తం ఎక్కడ ఉంది? బీఆర్ఎస్ పార్టీకి ఉంది. ఒక్కటి కూడా లేదు కదా. మెయిన్ స్ట్రీమ్ మీడియా మొత్తం బీఆర్ఎస్ పార్టీకి ఉంది. సోషల్ మీడియాని కూడా ఎంతో కొంత ఏర్పాటు చేసుకున్నారు. కాంగ్రెస్ పార్టీ వాళ్ళు సోషల్ మీడియాని రైడ్ చేసేసి క్లోజ్ చేసేటువంటి ప్రయత్నం కూడా చేశారు. తర్వాత బెంగళూరులో పెట్టుకొని ఏదో తంటాలు పడ్డారు సోషల్ మీడియా. కేవలం సోషల్ మీడియా తప్ప ఇంకేమైనా ఉందా కాంగ్రెస్ పార్టీకి బలం? 2023 ఎన్నికల్లో మరి విజయం ఎవరిది? కాంగ్రెస్ పార్టీ. అంటే అక్కడ ఏంటి? డిజిటల్ మీడియానా లేకపోతే మెయిన్ స్ట్రీమా? డిజిటల్ మీడియా. చాలా అంటే ఊరు గ్రామంలోకి కూడా వెళ్ళేసరికి వీడియోస్ అన్ని అక్కడ కూడా వాళ్ళు ఇది కాంగ్రెస్ వస్తే ఇలా అవుతుంది అని చెప్పేసి నమ్మారు. అసలు డిజిటల్ మీడియా లేకపోతే కాంగ్రెస్ వాయిస్ వెళ్ళే అవకాశం లేదు కదా. 23 మనకు కనిపిస్తుంది కదా. 24 ఆంధ్రప్రదేశ్ అసెంబ్లీ ఎన్నికలు ఏం జరిగింది? జగన్మోహన్ రెడ్డి అసలు ఏ మీడియాని అక్కడ ఎంటర్ కాలేదు, మొత్తం కట్ చేసేసారు కదా. ఇప్పుడు మేజర్ మీడియాని అన్నింటిని కూడా అక్కడ టెలికాస్ట్ కాకుండా చేశారు. డిజిటల్ మీడియాని కట్టడి చేశారు. ఇప్పుడు సోషల్ మీడియాని కూడా కట్టడి చేసే ప్రయత్నం చేశారు. లాస్ట్కి ఏమైంది? సోషల్ మీడియా బేస్ చేసుకునే కదా తెలుగుదేశం పార్టీ కానీ, జనసేన కానీ, లేదంటే బీజేపీ కానీ ప్రచారం చేసుకుంది. సోషల్ మీడియా లేకపోతే నీకు అసలు ప్రచారం ఎక్కడుంది? ఈ కూటమికి అక్కడ కూడా సోషల్ మీడియా విన్నేగా. మెయిన్ మీడియా ఎక్కడుంది? మెయిన్ మీడియా కొంత ఉన్నప్పటికి కూడా ఈనాడు లేకపోతే ఆంధ్రజ్యోతి ఉందని చెప్పి జగన్మోహన్ రెడ్డి గారు చెప్తుంటారు. సరే సింపథైజర్గా ఉందా అనుకున్నాం, ఒక సెక్షన్ ఆఫ్ మీడియానే కదా. అంతకల్లా బలమైనటువంటి మీడియా వైఎస్ఆర్ కాంగ్రెస్ పార్టీకి ఉందిగా. ఇక్కడ ఉండేటువంటి మీడియాలో ప్లస్ పింక్ మీడియా ఉందిగా వాళ్ళకి సపోర్ట్గా. ఇంత సపోర్ట్ ఉన్నప్పటికి కూడా డిజిటల్ మీడియా మెయిన్ రోల్ పోషించింది 2023లో, 2024లో ఆంధ్రప్రదేశ్లో కూడా. సో డిజిటల్ మీడియా విన్నే కదా అది కూడా. సో ఇదే ఈక్వేషన్ని మనం అక్కడ ఇంప్లిమెంట్ చేస్తే అమెరికాలో డెవలప్డ్ కంట్రీ అది, అక్కడ కూడా మీకు మెయిన్ స్ట్రీమ్ మీడియా ఇక్కడ రిస్ట్రిక్షన్స్ ఉన్నాయి, అక్కడ రిస్ట్రిక్షన్స్ లేవు. ఇక్కడ ఏంటి? ఇక్కడ ప్రత్యర్థి పార్టీలకు సపోర్ట్ చేసేటువంటి వాటిని కట్ చేసేసారు, అక్కడ కట్ చేశారు ఆంధ్రప్రదేశ్లో కూడా. కానీ అక్కడ మెయిన్ స్ట్రీమ్ మీడియాకి ఇట్లా కట్ చేయడం, అదుపులో పెట్టడం అలాంటివి లేదు. అయినప్పటికీ మెయిన్ స్ట్రీమ్ మీడియా చేసినటువంటి ప్రచారాన్ని కాదని సోషల్ మీడియా చేసినటువంటి ప్రచారాన్ని అక్కడ ఆదరించి ట్రంప్ని గెలిపించారు. సో ఈ రహస్యం ఏంటంటే, ట్రంప్ రహస్యం సోషల్ మీడియా కారణంగానే ఆయన విజయం సాధించాడు. అక్కడ ఉండేటువంటి యూత్ని, ప్రత్యేకించి యూత్ని, న్యూట్రల్ ఓటర్స్ని అట్రాక్ట్ చేశారు. దానికి కారణం ఏంటంటే ప్రతి వాళ్ళు ఇప్పుడు మొబైల్లో చూసుకుంటున్నారు. పైగా మనకి ఏంటంటే ఇక్కడ కరెక్ట్గా స్ట్రీమింగ్ రాదు, కానీ అక్కడ హై స్పీడ్ తోటి స్ట్రీమింగ్ ఉంటుంది. ప్రతి వాళ్ళు మొబైల్లో అన్నీ చూస్తుంటారు. కాబట్టి అక్కడ సోషల్ మీడియా అవేర్నెస్, సోషల్ మీడియాని బాగా ఉపయోగించుకొని ట్రంప్ గెలిచాడు. దానికి కారణం ఏంటంటే ఎలన్ మస్క్ ఈ మొత్తం క్రియేట్ చేశాడు. సో దాంతో విజయం సాధించాడు. ట్రంప్ విజయానికి రహస్యం ఏదని చెప్పాలంటే ఇదే, సోషల్ మీడియా ప్రధానమైనటువంటి సీక్రెట్ ఇదే. రైట్ సార్, రైట్. థ్యాంక్ యూ.